আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. দেশ এবং দেশর বাইরা যে যেখান থাকি এই মুহূর্তে আমরার লগে আছইন, আমরা আছি আজকে দুটি পাতার একটি কুড়ি হযরত শাহজালাল শাহপরান রহমতুল্লাহ আলাইহি পুণ্যভূমি সিলেটর। আপনারা জানেন এই মুহূর্তে আমরা আছি সিলেটর লালবাজার। আপনারা জানতা পারছইন যে ইতিমধ্যে ফেসবুকো ভাইরাল, ইতিমধ্যে ফেসবুকো ভাইরাল, সারা সিলেট জুড়িয়া একটা আলোচনা এবং সমালোচনা সৃষ্টি অইছে। আবারও সেই আলোচিত দানা বাকারের বাঘ মাছটা আপনারা দেখতা পাররা। এত বড় বিশাল আকারর মাছ আপনারারে দেখাইরাম, আমার ক্যামেরার স্ক্রিনো ধরের না। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা নি ক্লিয়ার, আমারে একটুতা কমেন্ট করি জানাইবা। ফেসবুকো ভাইরাল, আজকে বিকালকে সিলেট লালবাজার এই মাছটা আইয়া লালবাজার একজন ব্যবসায়ী আনছইন এবং আগামীকালকে ইটা সকাল 10টার সময় সিলেট লালবাজার কেজি হিসাবে বিক্রি অইবো। তো ইনশাআল্লাহ আপনারা যারা নিতা চাইরা আপনারা নিতা পারবা, আপনারা অবশ্যই ইকানো আইলে আপনারা নিতা পারবা। আমি আবারও কইরাম, ফেসবুকো ভাইরাল সিলেট লালবাজারর সেই আলোচিত বাঘ মাছটা এই মুহূর্তে দেখতা পাররা, সিলেট to London channel পরিবারর পর্দাত আপনারা দেখতা পাররা। এবং অউ সেই বাঘ মাছর মালিক, আপনারা জানেন যে বেশ কয়েকদিন আগে এই লালবাজারও আপনারা জানেন যে বিশাল দানব আকৃতির একটা বাঘ মাছ আপনারা দেখছিলা এবং দেখিয়া আপনারা অনেকে উৎসাহিত অইছিলা এবং প্রচুর পরিমাণে ভিউ অইছিল, প্রায় 4 মিলিয়নর উপরে ভিউ অইছিল, আপনারা দেখতা পারছইন। এই মুহূর্তে লগে থাকলে ইনশাআল্লাহ আমরা দেখানির চেষ্টা করমু। অনেক ভাইয়াইন্তে কে কই থাকি দেখরা ভাই অকল, আমরারে একটুতা জানাউক্কা। আমরা সিলেট লালবাজার থাকি আলোচিত সেই দানব আকৃতির বাঘ মাছটা আপনারারে দেখাইরাম। আপনারা দেখতা পাররা নি, সুন্দর করি দেখা যার নি, একটুতা আমারে জানাইবা। অনেক ভাইয়াইন্তে ইউকে থাকি দেখরা, ভাই অকলে আমারে কমেন্ট করি জানাইতে অইবো, কে কই থাকি দেখরা, আপনারারে দেখানির চেষ্টা কররাম। সেই দানব আকৃতির দেখতা পাররা, দানব আকৃতির এই মাছটা দেখতা পাররা। দেখতা পাররা আপনারা। একটুতা, আঙ্কেল, একটুতা আমরারে সুযোগ দেউক্কা। দেখতা পাররা মাছর লেজর অংশটা কিন্তু বিশাল আকৃতির। আপনারা সিলেট টু লন্ডন চ্যানেলর মাধ্যমে যারাও দেখরা, আপনারারে সবরে স্বাগতম এবং ইনশাআল্লাহ আপনারা লগে থাকউক্কা, লগে থাকলে আপনারা দেখতা পারবা এত বিশাল আকৃতির এই মাছটা ধরা পড়ছে কিন্তু কুশিয়ারা নদীর মাঝে একটু ধরা পড়ছে, দেখতা পাররা বিশাল আকৃতির সেই বাঘ মাছ, তার খানকার দেখতা পাররা। এবং কত টেকা বিক্রি অইবো আমরা আপনারারে একটু পরে জানাইতাম পারমু ইনশাআল্লাহ। আর লগে আছি আমি মোহাম্মদ জাকির আহমদ, ইনশাআল্লাহ লগে থাকউক্কা, দেখানির চেষ্টা করমু আপনারারে। সম্মানিত প্রিয় ভিউয়ার্স, দেখতা পাররা আপনারা বাঘ মাছ, সেই আলোচিত বাঘ মাছটা দেখতা পাররা। এবং আপনারা জানেন যে সিলেট টু লন্ডন চ্যানেলর মাধ্যমে গত কয়েকদিন আগে সেই আলোচিত বাঘ মাছটা আপনারা দেখতা পারছিলা এবং বাঘ মাছর যে লেজ আছে আপনারা দেখতা পাররা। একটুতা সুযোগ দিবা ভাই অকল, প্লিজ। দেখতা পাররা সিলেট টু লন্ডন চ্যানেলর মাঝে এই মুহূর্তে অসংখ্য ভিউয়ার্স অকল আছইন। আপনারা কে কই থাকি দেখরা একটুতা আমরারে জানাইবা। এবং আমরা যতটুকু জানতাম পারছি যে আগামীকালকে সকাল 10 ঘটিকার সময় 1500 টেকা দামে কেজি বিক্রি অইবো এই মাছর। দেখতা পাররা, কেজি হিসাবে 1500 টেকা করি বিক্রি অইবো। এবং এই মাছটার সঠিক ওজন এখন পর্যন্ত ধারণার বাইরা। বিশাল আকৃতির, দানব আকৃতির এবং বিশাল আকৃতির মাছটা দেখতা পাররা, আপনারারে দেখানির চেষ্টা কররাম। ক্যামেরার স্ক্রিনো ধরের না, আপনারারে দেখাইরাম, মাছর থুতনি বাজু দেখাইরাম। দেখতা পাররা প্রচুর পরিমাণে বড় একটা মাছ দেখতা পাররা। ভাই অকল কে কই থাকি দেখরা, আমরারে একটুতা কমেন্ট করি জানাউক্কা। দানব আকৃতির সেই ফেসবুকো ভাইরাল, বিকাল থাকি আজকে যে ফেসবুকো ভাইরাল দানব আকৃতির সেই বিশাল মাছটা আপনারার সামনে তুলিয়া ধরার চেষ্টা কররাম এবং আপনারা দেখতা পাররা সেই দানব আকৃতির ফেসবুকো ভাইরাল এই মাছটা দেখতা পাররা। জি, ইনশাআল্লাহ ভাই অকল, আগামীকালকে যারা নিতা চাইরা আপনারা নিতা পারবা। প্রায় 1500 টেকা কেজি দামে ইকানো বিক্রি অইবো। আপনারা যারা দেশ এবং প্রবাস থাকি দেখরা, আপনারা অনেকে বাঘ মাছর লাগি শখ করইন, অনেকে বাঘ মাছ খাওয়ার লাগি শখ করইন, আপনারা আইয়া বাঘ মাছটা নিতা পারবা। দেখতা পাররা সেই বিশাল আকৃতির বাঘ মাছটা দেখতা পাররা। আমি আপনারারে একটুতা দেখাই যে এই মুহূর্তে দেখতা পাররা, শত শত মানুষ এই মুহূর্তে ইকানো জড়ো অইছইন এবং দেখতা পাররা সেই আলোচিত বাঘ মাছর অবশিষ্ট অংশটা আমি দেখাইরাম আপনারারে। লগে থাকউক্কা আপনারা, আমি লগে আছি মোহাম্মদ জাকির আহমদ। দেখতা পাররা। ও ভাই সাহেব, ও দেখতা পাররা, ও যে মাছর মালিক, তাইন এই মাছটা আনছইন এবং যতটুকু জানতাম পারছি, ভাই, এটা কোন জায়গা থেকে আনছইন ভাই? সুনামগঞ্জর মাছ। ও, এটা কত করে বেচবা ভাই? 1500 টাকা কেজি। আগামী কালকে সকাল 10টাত কাটা অইবো। এ ভাই, একটু তা দেখো, আপনারা নিউজ কররা নি, একটু তার কাছে। দেখতা পাররা, সুনামগঞ্জর মাছ, সিলেট বিভাগর সুনামগঞ্জ অইলো একটা জেলা, এবং এই সুনামগঞ্জর সেই মাছ, বাঘাই মাছ এবং বাঘ মাছ এটারে কয়, অনেক বড় একটা লেজর অংশ দেখতা পাররা। প্রচুর সংখ্যক মানুষ আমরা দেখতাম পাররাম বাজারর মাঝে। লালবাজারে এই মুহূর্তে একটা উৎসব মুখর পরিবেশ সৃষ্টি অইছে এই মাছটারে কেন্দ্র করিয়া। মাছর কান কাটা দেখতা পাররা, প্রচুর সংখ্যক বড়। আমি হাতটা দেখাইরাম, আপনারা দেখতা পাররা, আমার হাতের মানে কোনো ইয়ে নাই, আপনারা দেখতা পাররা, অনেক বড় একটা আকৃতির মাছ আপনারা দেখাইরাম। ভাই, এখন পর্যন্ত ভাই কত কেজি ওজন অইবো আনুমানিক? সম্মানিত প্রিয় ভিউয়ার্স, প্রায় 100 কেজি ওজনর সেই দানব আকৃতির মাছটা আপনারা দেখতা পাররা। আপনারা জানইন যে বড় বিশাল গরুর ওজন অইছে 100 কেজি। তো ভাইয়ে কইরা 100 কেজি, ধারণা করর, এখন পর্যন্ত সঠিক পাল্লা দিয়া ওজন করা অইছে না, আপনারা কেউ নেগেটিভ ভাবে নিবা না। 100 কেজি ওজনর সেই বাঘাই মাছ দেখতা পাররা। মাজন ভাইয়ে দাবি কররা যে ইটা মাছ আনছইন, তাইন দাবি কররা 100 কেজি ওজনর সেই বাঘ মাছ দেখতা পাররা। আপনারা কালকে ইটা কাটা দেখতা চাইন নি, কাটা দেখতা চাইলে আমারে কমেন্ট করি জানাইবা। দেখতা পাররা প্রচুর সংখ্যক বড় এই বাঘ মাছ। আগে যে মাছটা আনা হয়েছিল ভাই, দেখতা পাররা। 2-3 মাস আগে যে সম্মানিত প্রিয় ভিউয়ার্স, আমরা আছি সিলেটর লালবাজার এই মুহূর্তে। লালবাজারো দেখতা পাররা বিশাল আকৃতির সেই দানব মাছটা, ধারণা করয় প্রায় 100 কেজি ওজনর মাছটা দেখতা পাররা, ধারণা করর 100 কেজি ওজন অইবো। দেখতা পাররা, দেখতা পাররা, এই মাছটা বিক্রি অইবো, বিক্রি অইলে আপনারা নিতা পারবা 1500 টাকা কেজি দামে নিতা পারবা। অনেক ভাইয়াইন্তে আমরার লগে আছইন, ভাই অকল আমারে কমেন্ট করি একটু জানাউক্কা চাইন। কাউসার আহমেদ নিলয় ভাইয়া, মাশাআল্লাহ, বোয়াল মাছর লাগের ভাই, আসলে ইটা বোয়াল মাছ না, ইটা অইলো বাঘ মাছ। মাশাআল্লাহ। না ভাই, 100 কেজি হবে না ভাই, আমরাও দেখরাম, আপনারাও দেখরা, বাট বাঘ মাছর ওজনটা সঠিক আমরাও কইতাম পারতাম নায় ভাই। দেখতা পাররা আপনারা, সেই আলোচিত বাঘ মাছটা সারা স্ক্রিন জুড়ি গেছে, দেখতা পাররা, আলোচিত সেই বাঘ মাছ আপনারা দেখতা পাররা। দেখতা পাররা এই মুহূর্তে আমরা বাঘ মাছটা আপনারার সামনে তুলিয়া ধরছি। সকাল 10টার সময় আপনারা যারা মাছ কিনার ইচ্ছা আছে, আপনারা সকাল 10টার সময় এই বাঘ মাছটা আইয়া কিনতা পারবা। আপনারা যারা এই বাঘ মাছটা কিনতা চাইরা, 1500 টাকা দামে এই মাছটা কিনতা পারবা। আপনারা দেখতা পাররা বাঘ মাছর কানকার যে অংশটা আপনারা দেখতা পাররা। ভাই অকল যারা আপনারা বাঘ মাছ নিতা চাইরা, আপনারা ওই দেখউক্কা। ভাই, আপনার না কিতা, ইখানো কিতা নাম কইতা ইয়া? সিলেট বন্দর লালবাজার। আপনার নাম কিতা? মোহাম্মদ মুফাজ্জল। সিলেট বন্দর লালবাজার মোহাম্মদ মুফাজ্জল ভাইর দোকানো আইলে আপনারা এই বিশাল আকৃতির, দানব আকৃতির সেই ভাইরাল মাছটা আপনারা দেখতা পারবা, যেটা ইতিমধ্যে সোশ্যাল মিডিয়ার মাঝে ভাইরাল অইছে এবং এই মাছটা দেখতা পারবা আপনারা, দেখতা পারবা, দেখতা পাররা অনেক বড় বিশাল আকৃতির সেই মাছটা। আসলে মাছটা দেখে আমি বইতাম পারছি না, আমি আইছি কই আপনারারে দেখাই, জিনিসটা শেয়ার করি। আপনারা যারা London, America, middle east বা বাংলাদেশর, বিশেষ করি এই সিলেটি যারা আমার ভাই বইন অকল দেশর বাইরে যারা থাকইন, যারা হয়তো দেশো আইতা পাররা না বিভিন্ন সমস্যার কারণে, আপনারা এই মাছটা দেখে হয়তো অনেকে আফসোস কররা, দেশো থাকলে এই মাছ একটু মা খাইলাম অনে বা কেজি আনলাম অনে। ইনশাআল্লাহ ভাই অকল, আপনারারে আমরা সিলেট টু লন্ডন চ্যানেলর মাধ্যমে চেষ্টা কররাম সেই দূর প্রবাসো থাকিয়া এই বাংলাদেশর এই সিলেটর সেই বিখ্যাত আলোচিত, বহু আলোচিত দানব আকৃতির সেই মাছটা আপনারারে দেখানির লাগি। ভাই, অনেক ভাইয়াইন্তে কমেন্ট কররা ভাই, কই থাকিয়া, কটার সময়? আগামীকালকে সকাল 10 ঘটিকার সময় সিলেট লালবাজার ওখানো বিক্রি অইবো 1500 টাকা কেজি ধরিয়া। এ ভাই, কটার সময় আইবা? সকাল 10টাত আপনার। আইতা? আজ সকাল 10টাত আইলে ইটা পাইবা নি? পাইবা, 2 ঘন্টা পরে আইলে অইবো, যদি দরকার লাগে। নাম্বার দেওয়া আছে, যোগাযোগ করলে আমি রাখিলিমু তান লাগি। কেজি কত রে ভাই? 1500 আপনার। 1500 টেকা কেজি? জি অয়। আচ্ছা, এই মুহূর্তে সিলেট টু লন্ডন চ্যানেলর মাধ্যমে অনেক সংখ্যক ভিউয়ার্স অকলে দেখরা, আপনে তারার উদ্দেশ্যে কিছু কউক্কা। তারা তো আপনার আর কিতা কইতাম, তারা দেশো না আইতে পারলে তারা গয় গরিব আত্মীয় স্বজন, মা বাপ, ভাই বোন যেতে আছে, তারারে ফোন করি কইয়া দেউক্কা, নিতা 2 কেজি, 1 কেজি নিতা। আচ্ছা, আচ্ছা, ইটা সুনামগঞ্জর মাছ, সুনামগঞ্জর মাছ। জি, জি। আচ্ছা, আচ্ছা। ভাই, আপনার নামটা কিতা? কই আইলে পাওয়া যাইবো? মোহাম্মদ মুফাজ্জল। আচ্ছা, আচ্ছা, কই আইলে পাওয়া যাইবো? সিলেট বন্দর লালবাজার। আচ্ছা, লালবাজার আইয়া মুফাজ্জল ভাইর দোকান কইলে পাওয়া যাইবো। জি, ইনশাআল্লাহ পাওয়া যাইবো আপনার। সম্মানিত প্রিয় ভিউয়ার্স, দেখতা পারলা সেই, বিশেষ করি মাছর মাজন যে আমরার এই মাজন ভাই, মুফাজ্জল ভাই, তাইন ই মাছটা বিক্রি কররা এবং আগামীকালকে সকাল 10 ঘটিকার সময় সিলেট লালবাজার মুফাজ্জল ভাইর দোকানো আইলে আপনারা এই বিশাল আকৃতির, দানব আকৃতির সেই বিশাল ভাইরাল, ইতিমধ্যে সিলেট জুড়ে কিন্তু একটা আলোচনার সৃষ্টি অইছে এবং আজকে বিকাল থাকিয়া কিন্তু সিলেট লালবাজার যে দর্শনার্থী এক্সট্রা ভাবে আজকে লালবাজারো একটা যানজট সৃষ্টি অইছে যে অনেকে দেখার লাগি আইরা। আসলে বাঘ মাছগুলা বিশাল আকারর দানব আকৃতির অইয়া থাকার লাগি অনেকে দেখার লাগি আইন। দেখতা পাররা আপনারা। সম্মানিত প্রিয় ভিউয়ার্স, এই মুহূর্তে আপনারা লগে আছইন, ইনশাআল্লাহ লগে থাকউক্কা। আমি আবারও কইরাম, ঐতিহ্যবাহী সিলেট লালবাজার এই মুহূর্তে শত শত মানুষর আনাগোনা। কারণটা অইলো একটা যে ইতিমধ্যে সিলেট সোশ্যাল মিডিয়ার ফেসবুকর মাঝে ইতিমধ্যে ভাইরাল অইছে এবং আজকে বিকাল থাকি কিন্তু ইকানো অনেক দর্শক অকল আইয়া ইকানো এই মাছটা উপভোগ করার লাগি বা মাছটা দেখার লাগি, অনেকে ক্রয় করার লাগি কিন্তু এই মুহূর্তে আইরা। তো এই বিশাল আকৃতির, দানব আকৃতির এই মাছটা দেখার লাগি অনেকে আইরা, অনেকে সোশ্যাল মিডিয়ার ছবি পর্যন্ত তুলিয়া দিরা এবং অনেকে কিন্তু এই মাছগুলা কিনার লাগি কিন্তু অনেকে অগ্রিম বুকিং করিয়া যাইরা, অনেকে 2 কেজি 3 কেজি করিয়া বুকিং করিয়া যাইরা, কেউ 5 কেজি করিয়া এই মাছটা বুকিং দিয়া যাইরা। আগামীকালকে সকাল 10 ঘটিকার সময় সিলেট লালবাজার মুফাজ্জল ভাইর মাছর দোকানো আইলে আপনারা অবশ্যই এই মাছটা কিনতা পারবা। আমরার মুফাজ্জল ভাইয়ে কইরা দেশ এবং প্রবাসী যারা আমরার ভাই বন্ধু, যারা আমরার আত্মীয় স্বজন অকল আছইন, সিলেটর মায়ার ভাই বইন অকল আছইন, আপনারার সবর উদ্দেশ্য কইরা মুফাজ্জল ভাইয়ে আগামীকালকে নায়, ইনশাআল্লাহ সবসময় ইলা বাঘ মাছ আনিয়া খাওয়াইতা। আপনারা তারার লাগি দোয়া করতা, আরো বড় বড় মাছ পাইতা এবং সবর কিসমতে এই মাছগুলা উঠে এবং এই মাছগুলা কিন্তু আনিয়া বিক্রি করইন। আসলে একটা মাছ কিন্তু প্রচুর বড় একটা মাছ, যে মাছটারে ধরাত গিয়া কিন্তু জেলে কউক্কা বা ই সম্প্রদায়ের মানুষর অনেক কষ্ট অয়, অনেক কষ্টর বিনিময়ে একটা মাছ ধরা অয়, বুঝছইন নি? তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারার কিলা লাগলো এই বাঘ মাছটা দেখে আপনারা টুতা কমেন্ট করি জানাইবা। সিলেট টু লন্ডন চ্যানেলর মাধ্যমে এই মুহূর্তে সরাসরি আপনারা সিলেট সহ অল বিশ্বে ছড়িয়ে ছিটিয়ে থাকা আমার বাংলাদেশি প্রিয় রেমিটেন্স যোদ্ধা ভাই বইন অকল সহ দেশি বিদেশি সবে কিন্তু এই মুহূর্তে এই মাছটা দেখরা। আপনারা যারা পরবর্তীতে দেখবা, ইনশাআল্লাহ আপনারার সালাম দেওয়া রইলো, ইনশাআল্লাহ আপনারা দেখতা পারবা। আমরার মাজন ভাইয়ে ইটা আন্দাজ করা প্রায় 100 কেজি ওজন অইতো পারে। ইটা কিন্তু সত্যি, ইটা কিন্তু মিথ্যে অইতো নায়। আমরাও ধারণা কররাম, কারণ অনেক বড় একটা বাঘ মাছ, এই মাছর ওজন 100 কেজি স্বাভাবিক অইতো পারে। এবং আরো অনেক ভাইয়াইন্তে কমেন্ট কররা, ভাই মাছ ভাই জিকাউক্কা, 500 টাকা করি কেজি দিবানি? ভাই, 500 টাকা করি কেজি দিবানি? ইলা কুনু জুয়া আছে নি? ভাই অকল, ইলা কুনু কিচ্ছু নাই, ভাইয়ে না কররা যে 500 করি নায়, ইটা একবারে 1500 টাকা করি কেজি নিতা পারবা। সম্মানিত প্রিয় ভিউয়ার্স, আমরার লগে থাকউক্কা। ইতালি থাকি দেখরা কামরান আহমদ ভাই, একটু ভাইয়াইন্তর কমেন্ট পড়িলে আপনারা একটু তার কমেন্ট করি দেউক্কা। সাদিক হুসাইন ভাই, অনেক ভাইয়াইন্তে সুনামগঞ্জ থাকি দেখরা, এমডি মিজান আলী হাবিব ভাই, সুনামগঞ্জ কুন জাগাত ভাই? সুনামগঞ্জ কুন জাগাত ই মাছর বাড়িটা? ভাই কইতা পারা, সুনামগঞ্জ থাকি কিনি আনছইন, কিন্তু সুনামগঞ্জ কুন জাগাত ইটা কইতা পারতা নায়। বাট এই মুহূর্তে আছে সিলেট লালবাজার, আপনারা আইলে ইকানো পাইবা। এবং আগামীকালকে যদি আপনারা সকাল 10 ঘটিকার সময় ইকানো আইন, অবশ্যই ই মাছটা পাইবা। আমরা দেখতাম পারাম যে ভাই কেজির দাম কিছুটা কমানি যাইবো নি, ভাই কিছু কমানি যাইবো নি কেজির দাম? সম্মানিত প্রিয় ভিউয়ার্স, এই মাছটা কমানি যাইতো না, just fixed rate. যারা এই মুহূর্তে নিউ ইয়র্ক থাকি দেখরা, লন্ডন থাকি দেখরা, মিডল ইস্ট থাকি দেখরা, এই মুহূর্তে অল বিশ্বে বাংলাদেশে আমার রেমিটেন্স যোদ্ধা বা প্রাণপ্রিয় ভাই বইন অকল যারা এই মুহূর্তে আপনারার ব্যস্ততম সময় রাখিয়া এই মাছটা বা বিশেষ করি এই সিলেটর মাটিত পুণ্যভূমি জানইন, কয়েকদিন আগে এই সেম জাগাত আপনারা জানইন প্রায় 40 লক্ষ মাইনষে সিলেট টু লন্ডন চ্যানেলর মাধ্যমে ভিডিওগুলা দেখছিলা এবং এই সেই বাঘ মাছ কিন্তু তার লগর ভাই আমরা পাইলিছি। অনেক সুন্দর এবং বিশেষ করি অনেক লম্বা, লেজটা অনেক বড়। এবং যেলা বাগমাছটা যেলা নাম যেলা তার কাম অলা। সম্মানিত প্রিয় ভিউয়ার্স, আসলে অনেক সময় মাতিলিছি আপনারার লগে, আর আপনারা ভুল ত্রুটি অইলে ক্ষমার সুন্দর দৃষ্টিতে দেখবা। আর ইনশাল্লাহ আমি আবারও দেখাইরাম যে এই মুহূর্তে দেখতা পাররা প্রচুর সংখ্যক ক্রেতা বিক্রেতা এবং অনেকে কিন্তু ইকানো উৎসব মুখর একটা পরিবেশ সৃষ্টি অইছে এবং অনেকে কিন্তু ইকানো আইছইন একটা নজর সেই আলোচিত ফেসবুকো ভাইরাল সেই আলোচিত বাঘ মাছটা, বিশাল আকৃতির দানব আকৃতির সেই বাঘ মাছটা দেখার লাগি কিন্তু ইতিমধ্যে অনেকে ইকানো উপস্থিত অইছইন। সম্মানী ভাই ও বইন অকল, আশা করি আপনারা অনেক অনেক ভালা আছইন আর ইনশাল্লাহ ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর দীর্ঘ সময় আমি লগে আছলাম মোহাম্মদ জাকির আহমদ। ইনশাল্লাহ আপনারারে আবারও সেই আলোচিত দানব আকৃতির বড় বড় মাছগুলা দেখানির চেষ্টা করমু। এই প্রত্যাশায় ভালা থাকউক্কা, সুস্থ থাকউক্কা, সুন্দর হোক আপনার আগামীর পথ চলা। আর ইনশাল্লাহ আগামী দিন অলা সেম আপনারারে দেখানির চেষ্টা করমু, দোয়া করবা। আর অবশ্যই আপনারার লাগি আমি দোয়া করি, আমার লাগি, আমি গুনাগারর লাগি আপনারা দোয়া করবা। আর চেষ্টা করমু অলা সুন্দর সুন্দর জিনিসগুলা আমার সিলেটি ভাই বোন, বাংলাদেশি রেমিটেন্স যোদ্ধা ভাই বোন অকলরে দেখানির। ভালা থাকউক্কা এই প্রত্যাশায়। আর ইনশাল্লাহ আগামী কালকে দেখানির চেষ্টা করমু। আসসালামু আলাইকুম, লালবাজার থাকি আমি লগে আছলাম মোহাম্মদ জাকির আহমদ।